啊，表兄，请呐。 表弟，请呐。不了。哎，这难道还有什么假的不成？ 好，那你不要来拦我。 做什么？ 我要到外面寻死去。 哎，你不能去死。 我一定要去。 你不能去死啊！ 你答应了。 啊，你去死，你去死，你是我好举杯天地。 表弟实在无情，寻死觅活有荒废。 你今朝暗中计的，何所淑女配娇妻？ 表弟，他小姐与我有情，自古生死两不离。小姐非我决不嫁，人休非他不娶妻。当表弟人人自来杀小姐，杀不算，莫非无人与无计。 人人之美我愿意，除非伤心归下地。 哎呀，这真是皇恩大赦呀！哎，只要让我动身早去，我就到底有点难为情。 哎，你到底会不会呀？ 不会，不会。小姐呀，小姐，我为了你的终身，那表弟就不跪在他的面前，你在闺中可是有点苦衷哦。 是的嘞。 表弟，你坐定了。愚兄这就跪下了。 哎，啊？还有一只脚。 哦，还有这只脚。 冤家。 哎呀呀呀呀！你我乃是表兄弟相称，哎，这冤家两字是何说起呀？ 你静下来，再仔细地看一看嘛。 仔细地看看。哦，莫非你是叉？ 啊，叉什么？叉什么？叉什么？哪里看得？ 哎，那你就是叉夫笑。 啊？笑什么？笑什么？笑什么？真正岂有此理！ 哎呀，我说你是叉，你说叉什么？叉什么？叉什么？哪里看得？我说你就是叉夫笑，你说笑什么？笑什么？笑什么？真正岂有此理！莫非你就是叉夫小姐？ 新郎不必多礼，我正是叉郎你。 小姐。 新郎。 小姐。小姐，你是怎样的到此啊？ 唉。是。